फरक्का रेलवे पुलिस को मिली बड़ी सफलता, भारी मात्रा में फेंसिडिल कफ सिरप बरामद। न्यू फरक्का स्टेशन पर कार्यरत पीएफ पार्टी दोपहर के समय हावड़ा बालूरघाट ट्रेन की जांच कर रही थी, तभी उन्हें सीट के नीचे 3 बैग बरामद हुए। जब उन्होंने बैग खोला तो उसमें भारी मात्रा में फेंसिडिल कफ सिरप पड़ा मिला, लेकिन काम करने वाले को ये नहीं पता था कि आखिर मालिक का नाम क्या है। जीआरपी को शक हुआ और जीआरपी ने फेंसिडिल कफ सिरप से भरा तीनों बैग को स्विच करता है और उन्हें जीआरपी कार्यालय में लाता है। बैग खोलने पर उसमें से करीब 176 फेंसिडिल कफ सिरप की बोतलें बरामद हुई। अभी हम पता नहीं चल पाया है कि यहाँ यह किसने रखा था। पूरे मामले को न्यू फरक्का जीआरपी देख रही है। ये फेंसिडिल की बोतलें आज जीआरपी की कार्रवाई में बरामद की गई। এটা আমাদের আজকে আমাদের প্রতিদিনই পিএফ পার্টি থাকে, পিএফ ডিটি করে, তারা 24 ঘন্টায় থাকে, 24 ঘন্টায় করে। এবং এটা আজকে যে নতুন আমরা ধরছি বা নতুন চেক করছি ওটাও না, আজকে আমাদের প্ল্যাটফর্ম ডিটি পার্টি ওরা আজকে ওই আপনার 1:30টার দিকে আপনার হাওড়া বালুরঘাট এক্সপ্রেস ট্রেনটা আসে প্ল্যাটফর্মে। আসার পরে এরা S3-তে ঢুকে, S3-তে ঢুকে এরা চেকিং করছিল। সেই সময় একটা 67, একটা 68 এবং একটা 71 এটা ঠিক সিটের নিচে ব্যাগগুলো রাখা ছিল। এর কোনো মালিকও আমরা পাইনি খুঁজে, ওরা অনেক চেষ্টাও করেছে, পাইনি। তো তখন আমরা এই 3টা ব্যাগ আর কি নিয়ে আসি, নিয়ে এসে এটা সিজ করি। এটা টোটাল 176টা বোতল আছে এর মধ্যে। কি বোতল আছে? এটা এই আপনার কফ সিরাপ। বুঝতে পারছেন কারা বা কোথা থেকে নিয়ে আসছিল এরা? ওটা আমরা এখন ইনকোয়ারি করছি। এটা তো সিজ হলো, এখন আপাতত আমরা সিজ করেছি। তারপরে আমরা এখন খোঁজ খবর চালাচ্ছি যে এরা এর সঙ্গে কারা কারা যুক্ত আছে। এই ধরনের অভিযান চালিয়ে আগেও আপনারা ধরেছেন, মূল কারণ কি? যারা নিয়ে তারা কি উদ্দেশ্যে নিয়ে যাচ্ছে মনে হচ্ছে আপনাদের? এটা তো অ্যাকচুয়ালি এটা তো নেশা জাতীয় জিনিস। এটা নেশা করার উদ্দেশ্যে এটা নিয়ে যায়। এত না হলে এত কোয়ান্টিটি একসঙ্গে একটা মানুষ এভাবে নিয়ে যায় না বোতলে ভর্তি। এটা নেশা করার উদ্দেশ্যে এটা ব্যবহার। তাহলে কি রেলের প্ল্যাটফর্মের উপরে আপনাদের জিআরপির কনস্টেবলদের অভিযোগ থেকে অ্যাক্টিভ সবসময় থাকে মনে করছে? একদম 24 ঘন্টায় থাকে। আপনি এর আগেও জানেন যে আপনার পয়লা বৈশাখে একটা মহিলার এরকম প্রেগনেন্সি ছিল, প্রেগনেন্ট ছিল, তার একটা ডেলিভারি হয়েছিল। সেখানেও কিন্তু আমাদের পেপারে কিন্তু ভালো ডিউটি করেছে। তারা স্টেশনে এই হসপিটালে গেছে, অ্যাম্বুলেন্স নিয়ে এসছে, তাদের রীতিমতো তাদেরকে ভাড়াটা দিয়ে তাদেরকে সাহায্য করেছে। দেখ সেই বাচ্চাটাও সুস্থ আছে। Welcome to K-Mall, a premium project by Kaleen Group. K-Mall is in the heart of Kolkata's electronic, garment and lifestyle hub, Khidirpur. K-Mall, which is designed as a world-class mall, is the outcome of endless effort of our experts, combined with modern superb techniques and new age design. Book now